여기는 작은 동물들이 사는 숲. 조그맣고 털이 보송보송한 동물들이 살죠. 힘들고 지쳐 어쩔 줄 몰라 하는 아이에게 다가가 슬며시 말을 건네는 동물들. 무슨 이야기를 하는지 함께 들여다볼까요? 속상한 일이 있구나. 슬픈 마음은 숨기지 않아도 돼. 네가 화를 내는 건 이유가 있을 거야. 괜찮아, 그럴 수 있어. 얼마나 속상했니. 실수하면 좀 어때, 괜찮아. 그래도 너는 여전히 멋져. 좋아, 좋아. 넌 잘하고 있어. 쉬는 건 중요해. 그럼 중요하고 말고. 느긋느긋 푹, 뒹굴뒹굴 푹. 어떻게 매일같이 힘차게 앞으로 나아갈 수 있겠니? 그럼 금세 지치고 말 거야. 다음 한 걸음은 이거라면 할 수 있어. 생각되는 만큼만 조금씩 내딛으면 돼. Helsomi